서울의 늦가을은 유난히 차가웠다. 바람에 흩날리는 은행잎 사이로 민호는 무거운 발걸음을 옮겼다. 이 길을 준호와 함께 걷던 게 엊그제 같은데. 민호와 준호는 어린 시절 같은 동네에서 자라났다. 운동장에서 땀을 흘리며 뛰어놀던 순간부터 성인이 되어 술잔을 부딪히던 밤까지 그들의 우정은 단단했다. 준호는 민호보다 먼저 결혼했고 귀여운 딸 할인을 얻었다. 민호는 미혼이었지만 친구의 가정을 친가처럼 자주 드나들며 할인을 보살폈다. 할인이 민호 삼촌 하고 달려올 때마다 민호의 얼굴엔 피곤도 사라지고 미소가 번졌다. 그러나 행복은 오래가지 않았다. 준호는 치병을 앓고 있었다. 그럼에도 민호 앞에서는 늘 괜찮다며 웃어 보였다. 하지만 어느 날 갑작스러운 사고와 함께 준호는 세상을 떠나고 말았다. 비 오는 저녁, 장례식장의 공기는 축축이 젖어 있었다. 향냄새와 울음소리 속에서 민호는 친구의 영정을 바라보다가 그만 고개를 떨구었다. 준호야, 이렇게 떠나면 나는 어떡하라고. 그때 작은 손길이 그의 소매를 잡았다. 눈물이 가득 고인 얼굴의 소녀, 할인이었다. 삼촌 아빠가 정말 안 오는 거죠? 어린 목소리는 절망으로 갈라져 있었다. 민호의 가슴이 철렁 내려앉았다. 그는 꾹 참고 할인을 끌어안았다. 괜찮아. 삼촌이 있잖아. 내 곁은 내가 지켜줄게. 그 순간 민호는 스스로 다짐했다. 준호야, 네가 못 지켜주는 딸 내가 끝까지 책임질게. 며칠 뒤 장례가 끝난 집은 고요했다. 불 꺼진 거실에 홀로 앉아있던 민호는 준호와 나눴던 마지막 대화를 떠올렸다. 야, 민호야. 내가 없으면 할인 좀 잘 부탁한다. 무슨 소리야? 그런 일은 없어. 넌 오래 살아야지. 사람 일 모르는 거야. 그 웃음 섞인 농담이 이제는 유언이 되어버렸다. 민호는 술잔을 들었지만 금세 내려놓았다. 술에 기대어 슬픔을 잊을 수는 있었지만 그럴수록 할인의 울음이 귀에 맴돌았다. 창밖에는 첫눈이 내리고 있었다. 흩날리는 눈송이를 바라보며 민호는 속으로 중얼거렸다. 이젠 내가 너의 아버지 같은 사람이 되어야겠지. 10여 년이 흘렀다. 민호는 여전히 혼자였다. 회사와 집만 오가는 일상 속에서 준호의 부재는 여전히 공허한 그림자로 남아있었다. 어느 날 늦은 오후 회사 근처 카페에 들어섰을 때였다. 저 삼촌? 익숙하면서도 낯선 목소리에 민호가 고개를 돌렸다. 창가에 앉아있던 젊은 여자가 조심스럽게 웃고 있었다. 한순간 민호의 심장이 덜컥 내려앉았다. 그 얼굴. 분명 준호의 모습이 겹쳐 보였다. 할인이냐? 그녀는 고개를 끄덕이며 환하게 웃었다. 저 많이 달라졌죠? 오랜만이에요, 삼촌. 민호는 말이 나오지 않았다. 소녀였던 그녀가 어느새 성숙한 여인으로 서 있었다. 며칠 뒤 두 사람은 저녁을 함께했다. 할인은 대학을 졸업하고 이제 사회인이 되어 있었다. 아빠가 살아계셨다면 삼촌이랑 이렇게 술 마시는 걸 보면서 뭘 하셨을까요? 할인이 잔을 들며 웃자 민호는 쓴웃음을 지었다. 내 아빠라면 우리 딸 이제 어른 됐네 하며 좋아하셨겠지. 민호는 웃었지만 마음은 복잡했다. 그녀가 웃을 때마다 준호가 떠올랐다. 하지만 동시에 설명하기 어려운 떨림이 가슴에 피어올랐다. 밤길을 함께 걸을 때 민호는 불현듯 깨달았다. 그녀는 더 이상 자신이 지켜야 할 아이가 아니었다. 가로등 불빛 아래 할인의 옆 얼굴은 눈부셨다. 민호는 자신도 모르게 오래 바라보다가 시선을 돌렸다. 안 돼, 이건 잘못된 거야. 난 삼촌이고 그녀는 내 친구의 딸이다. 하지만 마음은 이성의 명령을 따르지 않았다. 시간이 지날수록 두 사람은 자주 만났다. 영화관, 전시회, 작은 여행까지. 민호는 스스로 합리화했다. 삼촌으로서 챙겨주는 거다. 외로운 아이를 도와주는 것뿐이다. 그러나 어느 저녁 카페 창가에서 할인이 조용히 말했다. 삼촌, 저 사실은요. 민호는 가슴이 철렁 내려앉았다. 저 삼촌을 좋아해요. 어릴 때부터요. 말끝은 떨렸지만 눈빛은 단단했다. 민호는 숨조차 쉴 수 없었다.
친구의 얼굴이 떠올랐고 동시에 눈앞의 여인이 그의 심장을 흔들고 있었다. 할인아, 그건 안 돼. 넌 아직. 하지만 말은 끝내 이어지지 않았다. 그녀의 눈물이 떨어졌기 때문이다. 며칠 동안 민호는 일부러 할인과 거리를 두었다. 그녀의 고백이 머릿속을 떠나지 않았기 때문이다. 하지만 그럴수록 허전함이 몰려왔다. 출근길에 식당에 심지어 집의 고요 속에서도 그녀의 웃음소리가 맴돌았다. 결국 어느 비 오는 밤, 민호는 할인에게 전화를 걸었다. 시간 괜찮니? 두 사람은 카페 구석에 마주 앉았다. 빗방울이 유리창을 두드리는 소리 속에서 할인은 단호하게 입을 열었다. 삼촌, 전 장난 아니에요. 전 당신을 사랑해요. 민호의 눈꺼풀이 무겁게 내려앉았다. 할인아, 그건 네가 아빠의 빈자리를 나로 채우려는 착각일지도 몰라. 그녀는 고개를 저었다. 눈물이 고였지만 눈빛만큼은 흔들리지 않았다. 아니에요. 저는 아빠의 그림자를 쫓는 게 아니에요. 당신이 좋아요. 당신이니까. 집에 돌아온 민호는 소파에 쓰러지듯 앉았다. 텔레비전은 켜져 있었지만 아무 소리도 들리지 않았다. 내가 어떻게 그녀를 사랑할 수 있지? 준호의 딸인데. 그날 밤 꿈속에서 준호가 나타났다. 민호야. 어둠 속에서 친구의 목소리가 울렸다. 네가 내 딸을 지켜주겠다고 했잖아. 그런데 내 마음은 뭐지? 보호자가 아니라 남자로서 바라보는 거냐? 민호는 꿈속에서도 숨이 막혀왔다. 죄책감은 목을 조였고 눈물이 흘렀다. 소문은 빠르게 번졌다. 몇 번의 우연한 목격으로 동네 사람들은 수군거렸다. 저 사람, 자기 친구 딸이랑 같이 다니더라. 아무리 그래도 그렇지. 민호는 그 시선이 비수처럼 날아와 꽂히는 걸 느꼈다. 하지만 정작 할인은 담담했다. 삼촌, 사람들 말 신경 쓰지 마요. 제 인생은 제가 선택하는 거잖아요. 그 웃음이 오히려 민호의 가슴을 더 죄었다. 그는 속으로 외쳤다. 네가 이렇게 강한데 난 왜 이리 비겁하지? 어느 날 민호는 준호의 묘 앞에 홀로 서 있었다. 바람이 차갑게 불어왔지만 그는 무릎을 꿇었다. 준호야, 미안하다. 내 딸을 내가 사랑해버렸다. 안 된다고 아무리 다짐해도 마음이 말을 안 듣는다. 그는 두 손으로 얼굴을 감싸주며 흐느꼈다. 어떻게 해야 하냐? 내가 널 배신하는 거냐 아니면 내 딸의 마음을 버리는 게 배신이냐? 대답 없는 묘비만이 침묵 속에 서 있었다. 민호는 며칠 동안 연락을 끊었다. 그녀의 마음을 받아들일 수도 외면할 수도 없는 자신이 한심스러웠다. 그러나 할인은 포기하지 않았다. 어느 날 밤 민호의 집 앞 골목에 그녀가 서 있었다. 비에 젖은 머리칼, 눈물로 번진 얼굴. 삼촌 아니, 민호 씨. 그녀는 떨리는 목소리로 말했다. 저를 밀어내도 제 마음은 없어지지 않아요. 그럼 평생 후회하면서 살아야 하나요? 민호는 눈을 감았다. 가슴이 갈라지는 듯 했다. 다음 날, 민호는 준호의 영정 앞에 다시 섰다. 그는 사진을 바라보며 낮게 속삭였다. 준호야, 미안하다. 하지만 내 딸이 내 앞에서 울고 있는데 내가 어떻게 등을 돌리겠니? 나는 이제 보호자가 아니라 한 남자로서 그녀를 지킬 거다. 바람이 불어와 영정 옆에 놓인 국화꽃이 흔들렸다. 민호는 그 순간 마음속 벽이 허물어지는 걸 느꼈다. 할인을 다시 만난 건 늦은 봄의 공원에서였다. 벚꽃이 흐드러지게 흩날리는 길 위, 그녀는 여전히 기다리고 있었다. 민호는 천천히 다가가 그녀의 손을 잡았다. 할인아, 나도 널 사랑한다. 오랫동안 도망쳤지만 더는 숨지 않을 거야. 할인의 눈동자가 눈부시게 흔들렸다. 정말 제 곁에 있어 줄 거예요? 민호는 고개를 끄덕이며 그녀를 품에 안았다. 평생. 두 사람은 벚꽃길을 나란히 걸었다. 사람들의 시선은 여전히 따갑고 속삭이는 소문도 사라지지 않았다. 그러나 이제 그것은 두렵지 않았다. 할인은 팔을 벌려 꽃잎을 받으며 웃었다. 민호는 그 웃음을 바라보다가 그녀의 허리를 끌어안았다. 앞으로는 내가 널 웃게 할 거야. 어떤 대가를 치르더라도. 할인은 그의 가슴에 머리를 기대며 대답했다. 저도요.
당신이 힘들 땐 제가 지켜줄 거예요. 두 사람의 입술이 맞닿았다. 오랜 시간 억눌렀던 감정이 봄날의 햇살처럼 터져나왔다. 세상은 여전히 잔인했지만 그 순간만큼은 둘만의 천국이었다. 그리고 그들은 알았다. 진실한 사랑은 끝내 두 사람을 하나로 만들었다는 것을 잊지 마세요.